에펙 작업하면서 아직도 내 컴퓨터 일일이 뒤지는 흑우가 되지 않으면 주목! 애프터 이펙트의 초강력 플러그인, 템플릿 이펙트, 애니메이션 소스까지 한 번에 관리하고 끌어다 쓰기만 하면 끝! 설치도 존나 간단함. 어도비 크리에이티브 클라우드 탭에서 스톡 및 마켓플레이스 클릭하고 플러그인 탭에서 모션 팩토리 검색 후 설치하면 끝! 윈도우 탭 익스텐션에서 모션 팩토리 뜨면 된 거임. 왜 유용하냐고요? 필요한 소스 찾는다고 폴더 하나하나 뒤지다 보면 흑우타임 바로 돌입! 근데 모션 팩토리? 더블 클릭만 하면 바로 적용! 효과까지 미리 보기 가능! 이거 안 쓰는 흑우 없지?